เปิดตำนานโบสถ์ศักดิ์สิทธิ์กลางน้ำวัดกลางมาลัย โอ้ย ขึ้นต้นมาขนลุกคักจ้า สมัยก่อนนี่เนาะ ตั้งแต่ปุกยังเป็นเด็กน้อย ปู่ย่าตายายรุ่นก่อนเพิ่นก็เล่าให้ฟังต่อๆ กันมาว่า ตอนที่กำลังสร้างโบสถ์วัดกลางมาลัยแห่งนี้ ช่างที่เฮ็ดโบสถ์กับชาวบ้าน เพิ่นพากันเข้าไปหาต้นไม้ในป่าริมน้ำปาว เพิ่นไปหาไม้เนื้อแข็งต้นใหญ่มาเฮ็ดเสาโบสถ์ แล้วเขาก็พ้อไม้แปลกอยู่ต้นหนึ่ง พอสิฟันหรือว่าเอาเลื่อยตัดต้นไม้ต้นนี้ เลื่อยมันก็สิติดขัดอยู่ตลอดเวลา ฟันก็บ่ขาด เฮ็ดจั่งใดก็บ่เข้า จนสุดท้ายเพิ่นต้องตั้งสำรับทำพิธีขอขมา แล้วบอกกล่าวเจ้าที่เจ้าทางเจ้าป่าเจ้าเขาซะก่อนเด้ ถึงจะตัดต้นไม้ต้นนั้นมาเฮ็ดเป็นเสาหลักของโบสถ์ได้สำเร็จ เพราะฉะนั้นโบสถ์จมน้ำแห่งนี้ โบสถ์วัดกลางมาลัยแห่งนี้ เสาที่ใช้ค้ำโบสถ์เป็นเสาที่มีความศักดิ์สิทธิ์มาตั้งแต่เก่า ตั้งแต่ก่อนตัดต้นไม้อีก คนแถวนั้นเขาเลยเชื่อกันมาตั้งแต่นั้นเลยว่าโบสถ์หลังนี้ศักดิ์สิทธิ์แฮง แล้วก็มีสิ่งศักดิ์สิทธิ์เทพาอารักษ์คอยคุ้มครองมาตั้งแต่เริ่มสร้างเลย ได้สร้างแล้วเสร็จสมโภชขึ้นเป็นอุโบสถปี พ.ศ. 2500 คือจั่งเฮาเห็นซุมื้อนี้นั่นล่ะจ้า โบสถ์แห่งนี้ก็เลยเป็นที่เคารพศรัทธากราบไหว้สักการะของคนตั้งแต่รุ่นเก่ามาจนรุ่นปัจจุบันจนฮอดซุมื้อนี้ล่ะจ้า แต่ปุกเป็นเด็กน้อยทันละฮู้จักความ นั่งรถกายโบสถ์นี้ยามใดยามมื้อแลงก็หลับตาหันหน้าหนีตลอด ย้านคัก ด้วยความเฮาบ่ฮู้เมื่อหยังเนาะ เป็นเด็กน้อยอยู่มันก็ย้าน สะยืมกึ๋ยอีหลีว่า คันซุมเจ้าอยากฟังตำนานลึกลับ ตำนานศักดิ์สิทธิ์ของโบสถ์กลางน้ำแห่งนี้ กดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้ปุกแหน่เด้อ คอมเมนต์บอกแหน่ เดี๋ยวสิมาเล่าตำนานต่อไปให้ฟังจ้า